పెళ్లి పత్రికలు పంచే పనిలో ఉన్న ఇద్దరు యువకులు ఘోర రోడ్డు ప్రమాదంలో అక్కడికక్కడే మృతి చెందారు. ఈ విషాదకర ఘటన నిర్మల్ జిల్లా ఖానాపూర్ పట్టణంలోని కుమరంభీం చౌరస్తా వద్ద జూలై 12 శనివారం రోజున చోటు చేసుకుంది. మంచిర్యాల జిల్లా జిన్నారం మండలం ఇంధన్పల్లి గ్రామానికి చెందిన చొప్పదండి లక్ష్మణ్కు వారం రోజుల్లో పెళ్లి కావాల్సి ఉంది. ఈ నేపథ్యంలో బంధువైన జస్వంత్తో కలిసి బైక్పై పెళ్లి పత్రికలు పంచడానికి బయలుదేరాడు. ఖానాపూర్ చేరుకునే లోపే బైక్ అదుపు తప్పి రోడ్డు పక్కనున్న కల్వర్టును ఢీకొని చెట్ల పొదల్లోకి దూసుకెళ్లింది. ఈ ప్రమాదంలో లక్ష్మణ్, జస్వంత్ ఇద్దరూ తీవ్రంగా గాయపడి ఘటనా స్థలంలోనే మృతి చెందారు. మరికొన్ని రోజుల్లో ఇంట్లో శుభకార్యం అనుకుంటున్న వేళ జరిగిన ఈ విషాదం కుటుంబాన్ని శోకసంద్రంలోకి నెట్టింది. మృతదేహాలను పోస్ట్మార్టం నిమిత్తం ఖానాపూర్ ప్రభుత్వ ఆసుపత్రికి తరలించారు. ప్రమాదంపై పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు.